81岁嘅四哥同细49年嘅上海女友 Coco 拍拖12年，四哥点样 keep 住激情呢？秘诀系浪漫啊！星期二有杂志报道，日前影到 Coco 陪完四哥出巡，去完中环嘅银行之后，四哥就带女友去叹烛光晚餐。报道话咧，四哥全程氹得 Coco 好开心，撑咗台脚几粒钟咧，就孖住女友翻咗阳明山庄嘅屋企添。同 Coco 感情咁好，佢又曾经讲过希望系人生最后一段感情，咁佢哋会唔会结婚啊？四哥曾经就喺访问度讲过冇咁嘅打算，仲话自己年纪咁大咧，唔介意 Coco 揾到个好嘅人就离开噶。